行政院會今通過04/03地震災後復原重建方案，會投入285.5億，協助公共設施復原重建、民眾財產重建，抑閣產業振興。交通部也宣布，花蓮佮台東的自由行旅宿補助和團體補助，對這月開始推動3個月，一間房間上濟會當補助到1000箍。花蓮地震致使花蓮幾仔棟大樓受損，東部公路受損斷。為著協助災區，行政院會初二通過04/03震災復原重建方案，會投入285億5千萬，為四大面向：中央公共設施復原重建、補助地方修理公共設施、民間補助、產業振興佮減免、設立危老重建輔導團，佮花蓮重建辦公室協助地方。投入的重建經費呢，是會超過285億，從優、從速、從簡的方式，盡力來協助地方政府還有地方的災民。修理公共設施重建會投入184億4千萬，其中超過30億會提來復原多魯閣國家公園，17億9700萬會提來修理鐵路佮強化安全。人家厝災損安置佮重建會投入58億4千萬。受災戶租金的補貼，一戶三个人以下的每個月補助8000箍，八个人以上的上濟是1.8萬箍。產業振興是投入40億8千萬，欲來協助企業紓困佮振興觀光。那預計在這禮拜六，行政院副院長鄭文燦會跟相關中央部會的人來到花蓮，跟縣府就所有的執行細節會有比較詳細的一些討論。行政院副院長鄭文燦拜六會去花蓮溝通重建計劃，交通部初二嘛宣布，花東自由行旅宿補助佮團體補助自由行的部分，去花蓮大暝拜一至拜四，一間房間是補助1000箍，拜五至禮拜補助500箍。若去台東大暝，拜一到拜四，一間房間補助1000箍，團體部分花蓮一團補助2萬，台東是1.5萬箍。為7月份開始會辦理3個月。毋過花蓮的觀光業者批評講，是按怎台東嘛會當納入補助，嘛煩惱遊客攏走去台東，予𪜶是看有食無。尤其是7月，他們即將迎接的是他們的熱氣球補助政策，把台東納進去，確實會把花蓮的這個觀光效益嚴重的稀釋掉。花蓮觀光業者講，無排除上百抗議。品保協會表示，會配合方案組團，予旅客去花蓮進行觀光。毋過每一間旅行社上濟干焦會當申請五團，呼籲中央會當閣增加旅行團的數量。記者綜合報道。